అది క్వశ్చన్స్ మన ఇమాజినేషన్ మేము డైరెక్ట్ రాసుకోవాలి. ఏ జాగర్ రన్నింగ్ అట్ 9 kmph అలాంగ్ సైడ్ ఏ రైల్వే ట్రాక్, రైట్. 9 kmphతో ఒకడు రన్నింగ్ చేస్తా పోతున్నాడు, జాగింగ్ చేసుకుంటా రైల్వే ట్రాక్ పక్కనే పరిగెడుతున్న వ్యక్తిని ఒక రైలు ఇంజన్కు 240 మీటర్లు ముందు ఉండగా, రైట్, వాడు రైట్ పరిగెడుతున్నాడు, రైలు ఇంకా వెనకలో ఉంది, రైట్. ఇక్కడ తీసుకున్నాడు, రైలు ఇక్కడ ఉంది, వాడు ఇక్కడ పరిగెడుతున్నాడు, ఈ డిస్టెన్స్ ఎంత ఉందన్నాడు 240 మీటర్ల ముందు 9 kmph వేగంతో పరిగెడుతున్నాడు. అయితే అదే దిశలో నడుస్తున్న 120 మీటర్ల పొడవు, ఈ రైలు పొడవు ఎంత 120 మీటర్స్, స్పీడ్ ఎంత 45 kmph. అయితే ఆ రైలు వ్యక్తిని దాటడానికి పట్టిన సమయం, బోత్ ఆర్ మూవింగ్ ఇన్ సేమ్ డైరెక్షన్, రిలేటివ్ స్పీడ్ ఎంత 45 - 9 36 kmph, నథింగ్ బట్ 10 మీటర్ పర్ 18 2s 5 2s 10 మీటర్ పర్ సెకండ్స్. సరిపోయింది. డిస్టెన్స్ ఎంత చెప్పండి ఇప్పుడు. యాక్చువల్గా రెండు పక్క పక్కనే జస్ట్ ఆ వ్యక్తిని దాటాలి అని అంటే సరిపోయింది. వాడు క్వశ్చన్లో ఇచ్చినాడు జాగరు రైలు ఇంజన్ కంటే 240 మీటర్లు ముందర ఉన్నాడు అంటే ఇది మొత్తం ట్రావెల్ చేయాలి. ఇప్పుడు మొత్తం ట్రావెల్ చేయాలంటే 120 + 240 120 + 240 360 మీటర్స్ను అది ట్రావెల్ చేయాలి. సో టైం ఎంత అంటే 360 బై రిలేటివ్ స్పీడ్ 10, సో 36 సెకండ్స్ 36 సెకండ్లలో అది ఆ జాగింగ్ చేసే వ్యక్తిని దాటుతుంది. ఏమైనా డౌట్ ఉందా? రైట్. నెక్స్ట్ క్వశ్చన్. డౌట్ ఉంటే అడగండి, రిపీట్ చేస్తారు. రైట్. ఓకే. ఏ ట్రైన్ 110 మీటర్స్ లాంగ్ ఈజ్ రన్నింగ్ విత్ ఏ స్పీడ్ ఆఫ్ 60 kmph. 110 మీటర్లు పొడవు ఉన్నటువంటి రైలు 60 km/h వేగంతో రైట్ వెళ్తూ ఉన్నది. 110 మీటర్లు పొడవు ఉన్నటువంటి రైలు 60 kmph వేగంతో నడుస్తూ ఉన్నది. దానికి ఎదురుగా 6 kmph, రైట్. ఇన్ వాట్ టైం విల్ ఇట్ పాస్ ఏ మ్యాన్ హూ ఈజ్ రన్నింగ్ అట్ 6 kmph ఇన్ ఆపోజిట్ డైరెక్షన్ టు దట్ ఇన్ విచ్ ట్రైన్ ఈజ్ గోయింగ్. వచ్చేవాడిని దాటడానికి ఎంత టైం పడుతుంది? ఆపోజిట్ డైరెక్షన్ రిలేటివ్ స్పీడ్ ఏమవుతుంది 60 + 6 66 kmph, 6 11s 5 11s 55/3 మీటర్ పర్ సెకండ్. కన్వర్షన్ అంత స్పీడ్గా చేయాలి మనం. సో డిస్టెన్స్ ఎంత అంటే వ్యక్తిని దాటాలి కాబట్టి 110 మీటర్సే. టైం ఎంత అంటే 110/55/3, 55 1s 2s 2 3s 6 సెకండ్స్. 6 సెకండ్లలో అది ఆ వ్యక్తిని దాటుతుంది. రైట్. క్వశ్చన్ చదవడానికి పట్టే టైంలో హాఫ్ టైంలో మనం సాల్వ్ చేయొచ్చు. సో అంటే ఇక్కడ క్వశ్చన్ చదవడం మ్యాటర్. ఆ క్వశ్చన్ చదివిన వెంటనే ఎట్లా అప్రోచ్ కావాలి, మనం ఎంత కాన్షియస్గా ఉండాలో చూసుకోండి. వాడు ఎదురుగా వస్తూ ఉంది, సేమ్ డైరెక్షన్లో వెళ్తూ ఉంది, దేని స్పీడ్ ఎంత, రైట్, వాటి మధ్య డిస్టెన్స్ ఉంది అనేది మొత్తం ఒకేసారి గ్రాస్ప్ చేయాలి. క్వశ్చన్ రిసీవింగ్ మీద డిపెండ్ అయి ఉంటుంది. నెక్స్ట్ 26. 2 trains 200 meters and 150 meters long are running on parallel lines at the rate of 40 kmph and 45 kmph respectively. In how much time will they cross each other? They are running in the same direction. 200 మీటర్లు 150 మీటర్లు పొడవు ఉన్నటువంటి రెండు రైళ్ళు వరుసగా 40-45 kmph వేగాలతో ఒకే దిశలో, రెండు సేమ్ డైరెక్షన్స్, ఒకటేమో 40 kmphతో ఇంకోటేమో 45 kmphతో వెళ్తే రైట్ నడుస్తుంటే అవి ఒకటి దాటడానికి పట్టే సమయం. క్రాసెస్ ఈచ్ అదర్ అంటే డిస్టెన్స్ ఏం తీసుకుంటాం, ఒకదాన్ని మరొకటి అంటే ఏం తీసుకుంటాం, రెండు రైళ్ళు. ఒక రైలు ఇంకొక రైలుని దాటాలి, ఆ రైలుకు కూడా సమ్ పొడవు ఉంది, రెండింటిని యాడ్ చేస్తే. సో 200 + 150 350 మీటర్స్. అంటే ఇవి రాయాల్సిన అవసరం రాకూడదు, గుర్తుపెట్టుకోండి. సో 350 మీటర్స్. సో సేమ్ డైరెక్షన్ అన్నాడు, రిలేటివ్ స్పీడ్ ఏమవుతుంది మైనస్. సో 45 - 40 5 kmph 5 kmph. అయితే టైం ఎంత, టైం నథింగ్ బట్ డిస్టెన్స్ 350 బై స్పీడ్ ఎంత అంటే 5 kmph మీటర్ పర్ సెకండ్లోకి మార్చండి, ఇంటూ 5/18 నథింగ్ బట్ 25/18 మీటర్ పర్ సెకండ్. సో 25/18 మీటర్ పర్ సెకండ్. 25 1s 25 1s 25 4s 14 × 18 252 seconds. 252 seconds, రైట్. ఓకే, క్లియర్. సో రిలేటివ్ స్పీడ్ బేస్ చేసుకొని దాన్ని బేస్ చేసుకొని సాల్వ్ చేస్తూ వస్తాం, రైట్. సో ఆల్రెడీ వాడు చిన్న కేసు తీసుకున్నాం, ఆ కేసు తీసుకొని డైరెక్ట్గా సాల్వ్ చేస్తూ వస్తాం. సేమ్ డైరెక్షన్ మీద రిలేటివ్ స్పీడ్ S1 - S2, రైట్. క్రాసెస్ ఈచ్ అదర్ అని అడగబట్టి ఏం చేస్తున్నాం మనము, డిస్టెన్స్ నథింగ్ బట్ L1 + L2. రైట్. నెక్స్ట్ క్వశ్చన్. 2 trains
140 meters and 160 meters long run at the speed of 60 kmph and 40 kmph respectively in opposite directions on parallel tracks. The time which they take to cross each other is 140 మీటర్లు 160 మీటర్లు పొడవు ఉన్నటువంటి రెండు రైళ్ళు, రైట్. ఒకటేమో 140 మీటర్స్, ఒకటేమో 160 మీటర్స్ ఉంది. 60 kmph 40 kmph వేగాలతో సమాంతర పట్టాలపై ఎదురు బొదురుగా, సో డైరెక్షన్ ఏమంటున్నాడు, ఆపోజిట్ డైరెక్షన్స్, ఒకటి 140 మీటర్స్ 160 మీటర్స్, 60 kmph ఒకటి 40 kmph ఒకటి ట్రావెల్ చేస్తే కనుక అవి ఒకదాన్ని ఒకటి దాటడానికి పట్టే సమయం, రైట్. ఇక ఫాస్ట్ చెప్పండి, లెంత్, రైట్. టైం ఈక్వల్స్ టు డిస్టెన్స్ బై స్పీడ్. డిస్టెన్స్ ఎంత, క్రాసెస్ ఈచ్ అదర్ అంటే 140 ప్లస్ 160 బై రిలేటివ్ స్పీడ్ ఎంత, ఆపోజిట్ డైరెక్షన్స్ మీన్స్ 60 ప్లస్ 40 100 kmph, రైట్. డైరెక్ట్ చెప్పండి, 100 kmph మీటర్ పర్ సెకండ్ లేక మార్చాలంటే 100 into 5 by, రైట్, అట్లే రాస్తున్నా. సో 100 into 5 by 18, రైట్. 300 into 18 by 5, రైట్, into 1 by 100 అని. సో 2 zeros క్యాన్సల్, 18 3s 54 by 5, నథింగ్ బట్ 10.8 seconds. మనకు కావాల్సిన రిక్వైర్డ్ టైం ఎంత అంటే 10.8 seconds. సో వాడు ఆల్రెడీ ఇచ్చేసిన క్వశ్చన్, దాన్ని బేస్ చేసుకొని చేస్తున్నాం, రైట్. రన్నింగ్ ఆపోజిట్ డైరెక్షన్స్ క్రాసెస్ ఈచ్ అదర్ మీన్స్ టోటల్ డిస్టెన్స్ మీన్స్ L1 plus L2 బై టోటల్ టైం టేకెన్. సరే, స్పీడ్ మీన్స్ రిలేటివ్ స్పీడ్, ఆపోజిట్ డైరెక్షన్ అంటే S1 plus S2. నెక్స్ట్ క్వశ్చన్, రైట్. ఏదైనా అర్థం కాకుంటే అడగండి, రిపీట్ చేస్తా. Two trains are moving in opposite directions. Two trains are moving in opposite directions at the rate of 60 kmph and 90 kmph. రెండు రైళ్లు ఎదురు బదురుగా 60 kmph 90 kmph వేగాలతో నడుస్తూ ఉన్నవి. దే లెన్స్ ఆర్, ఒకదానికేమో 1.10 కిలోమీటర్, నథింగ్ బట్ 1.1 కిలోమీటర్, అండ్ 0.9 కిలోమీటర్స్, ఇంకేటేమో 0.9 కిలోమీటర్లు. అయితే ది టైమ్ టేకెన్ బై ది స్లోయర్ ట్రైన్ టు క్రాస్ ది ఫాస్టర్ ట్రైన్ ఇన్ సెకండ్స్, రైట్. స్లోయర్ ఆ ఫాస్టర్ అనేది ఆపోజిట్ డైరెక్షన్స్లో ఒకదాన్ని ఒకటి క్రాస్ అవుతాయి, రెండు ఒకదాన్ని ఒకటి క్రాస్ అయితే ఎంత టైం అంటున్నాడు. సో డిస్టెన్స్ ఎంత అంటే 1.1 ప్లస్ 0.9 నథింగ్ బట్ 2 kilometers. ఇన్ టర్మ్స్ ఆఫ్ మీటర్స్ అయితే 2000 meters, రైట్. స్పీడ్ ఎంత అంటే రిలేటివ్ స్పీడ్, ఒకటేమో 60 ఇంకోటేమో 90, టోటల్ 150 kmph, రైట్. చేంజ్ చేస్తే చేయండి, లేదంటే 150 into 5 by 18 మీటర్ పర్ సెకండ్. సో మనకు కావాల్సిన రిక్వైర్డ్ టైం ఎంత అంటే 2000 by 150 into 5 by 18, పైకి పోతే ఏమవుతుంది 18 by 5, రైట్. డైరెక్ట్ రాస్తున్నా, 0 0 క్యాన్సల్, 5 1s 5 40s, 5 3s 5 8s, 3 1s 3 6, 8 into 6 48 seconds. సో ఒకదాన్ని ఒకటి దాటడానికి ఎంత టైం పడుతుంది మనకు, 48 seconds, రైట్. ఆ క్వశ్చన్ చదివేసరికి, రైట్, గ్రాస్ప్ చేసుకోవాలి. సో వితిన్ 15 to 20 secondsలో మనం సాల్వ్ చేయొచ్చు. ఆపోజిట్ డైరెక్షన్స్ మీన్స్ డిస్టెన్స్ నథింగ్ బట్ L1 plus L2, రిలేటివ్ స్పీడ్ ఈజ్ S1 plus S2, డిస్టెన్స్ బై స్పీడ్ నథింగ్ బట్ టైం. క్లియర్, రైట్. నెక్స్ట్ క్వశ్చన్, ఏ ట్రైన్ 125 meters long passes a man running at 5 kmph in the same direction in which the train is going in 10 seconds. 125 మీటర్లు పొడవున్న రైలు అది ప్రయాణిస్తున్న దిశలోనే, అంటే సేమ్ డైరెక్షన్లో అదేమో 5 kmph వేగంతో పరిగెడుతున్న వ్యక్తి 5 kmph పరిగెడుతున్నాడు, దాని పొడవు ఇచ్చినాడు 125 meters అనేసి, ఆ వ్యక్తిని 10 సెకండ్లలో క్రాస్ అయిపోయింది. ఒక వ్యక్తిని దాటడానికి ఎంత దూరం ప్రయాణించాలి, లెంత్ ఆఫ్ ట్రైన్ నథింగ్ బట్ డిస్టెన్స్. సో డిస్టెన్స్ ఉంది, టైం ఉంది, స్పీడ్ తెలియదు. సేమ్ డైరెక్షన్ మీన్స్ స్పీడ్ ఏమవుతుంది, ఎస్ ట్రైన్ మైనస్ 5, రిలేటివ్ స్పీడ్ ఏమవుతుంది, ట్రైన్ స్పీడ్ మైనస్ మనిషి స్పీడ్, ఆ మ్యాన్ యొక్క స్పీడ్ తీసుకుంటాం. ST - 5 ఈక్వల్ టు డిస్టెన్స్ ఎంత 125 by 10, 125 by 10, రైట్. 5 25s 5 2s 25 by 2 మీటర్ పర్ సెకండ్. ఇది ఇక్కడ 5 అనేది ఏంది kmph, ST - 5 ఈక్వల్స్ టు 25 by 2 మీటర్ పర్ సెకండ్ అంటే ఎంత, 5 5s 25 by 2, 9 5s 45 kmph అనేది దీన్ని, లేదా ఇంటూ 18 by 5 మార్చుకోండి, నో ప్రాబ్లం. ST ఈజ్ ఈక్వల్ ఎంత అంటే 45 plus 5 50 kmph, రైట్. రైలు యొక్క వేగము, స్పీడ్ ఆఫ్ ట్రైన్ ఎంత అంటే మనకు 50 kmph, రైట్. ఓకేనా. సో సేమ్ డైరెక్షన్లో వెళ్తున్నాయి, రైట్. ఒక రైలు ప్లస్ మనిషి, రైలు పొడవు ఇచ్చినాడు, ఆ రైలు
మనిషిని దాటాలి అంటే మనం ఏం తీసుకుంటాం, లెంత్ ఆఫ్ ట్రైన్ని డిస్టెన్స్గా తీసుకుంటాం, దాన్ని బేస్ చేసుకొని క్యాలిక్యులేట్ చేస్తాను. సో 5 kmph అంటున్నాడు కాబట్టి రిలేటివ్ స్పీడ్ ST -5, స్పీడ్ ఆఫ్ ట్రైన్ -5, నథింగ్ బట్ డిస్టెన్స్ బై టైం. రైట్, ఏదైనా అర్థం కాకుండా అడగండి, ఎగ్జాంపుల్ క్వశ్చన్స్ దగ్గర కూడా చేసినాం. రైట్, మళ్ళీ రిపీట్ చేస్తూ వస్తున్నాం. A train 110 meters long passes a man running at 6 kmph in the direction opposite to that of train. రైట్, రెండు డైరెక్షన్స్ ఏమంటున్నాడు, ఆపోజిట్. మనిషి పరిగెడతాడు ఎంతతో, 6 kmph తో. రైలు పొడవు ఎంత, 110 meters. ఎన్ని సెకండ్స్లో క్రాస్ అవుతుంది అంటున్నాడు, 6 seconds. సో ST +6 ఆపోజిట్ డైరెక్షన్స్ మీన్స్ రిలేటివ్ స్పీడ్ ఈజ్ S1 + S2 ఈక్వల్స్ టు టోటల్ లెంత్ ఎంత అంటే 110 meters బై టోటల్ టైం ఎంత అన్నాడు, 6 seconds. 2 3s 2 5s 5s. సో 55/3 meter/second. రైట్, ట్రాన్స్ఫర్ చేయండి. 5 11s 6 11s 66 kmph. రైట్, S3 + 6 = 66 kmph. సార్ ఇది రాయలేనంటే ఇంటూ 18/5 రాసుకోండి. రైట్, మీరు అది చేసుకోండి, డైరెక్ట్ రాయడం మనకి ఇంపార్టెంట్. సో స్పీడ్ ఆఫ్ ట్రైన్ ఎంత, 66 - 6 60 kmph. వెరీ బేసిక్ క్వశ్చన్స్గా అయిపోవాలి మనకు. వన్స్ చాప్టర్ మూవ్ అయ్యే కొద్దీ రైట్ క్వశ్చన్స్ నెక్స్ట్ లెవెల్ అనిపించినా సరే మనం ఆన్సర్ని వెరీ బేసిక్గా వేయాలి. రెండు రైలు ఎదురెదురుగా వస్తున్నాయా, ఒకే దిశలో వెళ్తున్నాయా, ఒక రైలు ఒక మనిషి ఎదురెదురుగా వస్తున్నాడా, వ్యతిరేక దిశలలో వస్తున్నారా, ఆపోజిట్ డైరెక్షన్స్ అయితే స్పీడ్ సేమ్ అయితే యాడ్ అయితే, సేమ్ డైరెక్షన్ అయితే మైనస్ అవుతాయి. డిస్టెన్స్ బై టైం అనేది ఆల్వేస్ స్పీడ్. సో రిలేటివ్ స్పీడ్ ఈక్వల్ డిస్టెన్స్ బై టైం కన్సిడర్ చేసుకొని స్పీడ్ అనుకుంటాం. ఈ కన్వర్షన్స్కు టైం తీసుకుంటే మాత్రం రైట్ టైం ఎక్కువ పడుతుంది, కన్వర్షన్స్కు టైం తీసుకోకుంటే ఫాస్ట్గా చేయొచ్చు. రైట్, సో ఈ చాప్టర్ మొత్తం డిపెండ్ అయ్యేది కన్వర్షన్స్ పైన మాత్రమే. రైట్, నెక్స్ట్ క్వశ్చన్. 2 goods trains ఈచ్ 500 meters లాంగ్. 2 goods trains ఒక్కొక్క దానికి పొడవు ఎంత, 500 మీటర్లు. ఆ రన్నింగ్ ఇన్ ఆపోజిట్ డైరెక్షన్స్. 2 గూడ్స్ రైళ్ళు ఒక్కొక్కటి 500 మీటర్ల పొడవు ఉంది. అవి రెండు ఏమంటున్నాడు, ఆపోజిట్ డైరెక్షన్స్లో వస్తున్నాయి ఆన్ ప్యారలల్ ట్రాక్స్. అయితే దేర్ స్పీడ్స్ ఆర్ 45 kmph అండ్ 30 kmph. ఒకదానిదేమో 45 kmph, ఇంకో దానిదేమో 30 kmph. అయితే ఫైండ్ ది టైమ్ టేకెన్ బై ది స్లోయర్ ట్రైన్ టు పాస్ ది డ్రైవర్ ఆఫ్ ద రైట్ టు ఫాస్ట్ ది డ్రైవర్ ఆఫ్ ద ఫాస్టర్ వన్. ఫాస్టర్ వన్ అంటే వీడేనా, దీంట్లో ఉన్నటువంటి డ్రైవర్ను దాటడానికి డిస్టెన్స్ ఏమవుతుంది, 500. రైట్, ఒకదాన్ని ఒకటి దాటడానికి క్రాసెస్ ఇచ్చదని అంటే డిస్టెన్స్ ఏమవుతుంది, 1000. రైట్, సో క్రాసెస్ ఇచ్చేదారు కదా డ్రైవర్, రైలులో ఉన్నటువంటి డ్రైవర్ను, ఇక్కడ డిస్టెన్స్ ఎంత, 500. బట్ స్పీడ్ ఏమవుతుంది, బోత్ ఆర్ ఇన్ మూవింగ్ మీన్స్ 45 + 30 ఆపోజిట్ కాబట్టి 75 kmph. మీటర్/సెకండ్ లేకే 75 × 5/18 meter/second. సో మనకు కావాల్సిన రిక్వైర్డ్ టైం ఎంత అంటే 500 డిస్టెన్స్ బై స్పీడ్ 75 × 5/18 అక్కడికి పంపిస్తే కనుక 18/5. 5 1s 5 100s 25 4s 25 3s 3 1s 3 6 6 × 4 24 seconds. 24 seconds. రైట్, ఆప్షన్ 48 కూడా ఉంది. 1000 తీసుకుంటే ఏమవుతుంది ఆన్సర్. రైట్, నువ్వు చదివేది చూడండి. ఫైండ్ ది టైమ్ టేకెన్ బై ద స్లోయర్ ట్రైన్ టు పాస్ ది డ్రైవర్. సో రైలు డ్రైవర్ను అంటే మనం కన్సిడర్ చేయాల్సింది వ్యక్తిని దాటడానికి. పర్సన్ మీన్స్ లెంత్ ఆఫ్ ట్రైన్, లెంత్ ఆఫ్ వన్ ట్రైన్ ఈజ్ టేకెన్ యాజ్ ద డిస్టెన్స్. డౌట్ ఉందేమన్నా? రైట్, క్లియర్. నెక్స్ట్ క్వశ్చన్. రైట్, డౌట్ ఉంటే అడగండి. రైట్, రిపీట్ చేస్తా. రైట్, ఓకే. నెక్స్ట్ క్వశ్చన్. 2 trains of equal length are running on parallel lines in the same direction. 2 రైళ్ళు రైట్ ప్యారలల్ లైన్స్లో ఒకే దిశలో వెళ్తాయి. సో అట్ ది స్పీడ్స్ ఆఫ్ 46 kmph అండ్ 36 kmph. ది ఫాస్టర్ ట్రైన్ పాసెస్ ది స్లోయర్ ట్రైన్ ఇన్ 36 seconds. ఫాస్టర్ ట్రైన్ స్లోయర్ ట్రైన్ ఎంతసేపట్లో క్రాస్ అవుతుంది అంటున్నాడు, 36 seconds కాదు. అయితే ది లెంత్ ఆఫ్ ఈచ్ ట్రైన్ ఎంత అంటున్నాడు. రైట్, వాడు ఇచ్చిన డైరెక్ట్గా లెంత్ ఆఫ్ ఈచ్ ట్రైన్, ఒక్కొక్క రైలు పొడవు ఎంత అంటున్నాడు. రైట్, ఫస్ట్ ఇక్కడ డిస్టెన్స్ ఇద్దాం. డిఫరెన్స్ ఎంత అక్కడ 10. రిలేటివ్ స్పీడ్ ఏమవుతుంది నీకు, సేమ్ డైరెక్షన్ కాబట్టి 46 - 36 10 kmph. మీటర్/సెకండ్ లేక మారుస్తే 10 × 5/18 meter/second. ఇప్పుడు టోటల్ డిస్టెన్స్. రైట్, ఇక్కడ చూడండి. ట్రైన్ ప్రాసెస్ స్లోయర్ ట్రైన్ ఇన్. ఒక రైలు మరొక రైలును దాటింది అంటే లెంత్ ఏమైంటుంది, డిస్టెన్స్. 2 రైళ్ళ పొడవులు. ఒక రైలు మరొక రైలును దాటింది, మరొక రైల్లో ఉన్న వ్యక్తిని కాదు. అంటే D = L1 + L2 నథింగ్ బట్ 2L అని రాయొచ్చా, ఎందుకంటే బోత్ ఆర్ ఈక్వల్. 2 ఈక్వల్ కాబట్టి L1 + 2 లెంత్ ఈక్వల్ టు స్పీడ్ ఇంటూ
టైం, డిస్టెన్స్ మధ్య స్పీడ్ ఇంటూ టైం. స్పీడ్ ఎంత అంటే 10 × 5/18. టైం ఎంత అంటే 36. 10 × 5/18 × 36. 18 1s 18 2s. 2 × లెంత్ ఆఫ్ ట్రైన్ ఈక్వల్స్ టు 100. లెంత్ ఆఫ్ ట్రైన్ ఎంత అంటే 250 సో 50 మీటర్స్. 2 1s 250s. ఓకే రైట్. యాక్చువల్గా రైట్ నేను ఇవన్నీ రాయకూడదు. ఫస్ట్ ఆఫ్ ఆల్ డైరెక్ట్ ఈ స్టెప్ రాయాలి. సో ఆ లెవెల్కే మీరు ఇంప్రూవ్ కావాల్సింది. ఎగ్జామ్కి అటెండ్ అవుతున్నాం అంటే క్వశ్చన్లోనే ఇది ఉంది. క్వశ్చన్లో ఉండే మ్యాటర్ను మళ్ళీ నేను రాసుకుంటే నాకు టైం వేస్ట్ కదా. సో క్వశ్చన్లో ఉండే మ్యాటర్ను రాయడం అనేది టైం వేస్ట్. మనం ఏమైనా ఇక్కడ 10 మార్క్ క్వశ్చన్ కాదు, డేటా కన్వెన్షనల్ టైప్, డిస్క్రిప్షన్ టైప్ అయితే కనుక మనము ఈచ్ అండ్ ఈచ్ ఎవ్రీ పాయింట్ గివెన్ దట్ అని రాసుకుంటూ వస్తాం. వాడు ఇచ్చిన దాన్ని మైండ్లో గ్రాస్ప్ చేసి ప్రజెంటేషన్ డైరెక్ట్గా అప్లై చేయాలి. సో యాడ్ చేయడం, సబ్ట్రాక్ట్ చేయడం అంతా మైండ్లో రన్ కావాలి. ఆ లెవెల్కే మీరు ఇంప్రూవ్ చేసుకోండి. ఓకే క్లియర్. నెక్స్ట్ క్వశ్చన్. A 270 meters long train running at the speed of 120 kmph crosses another train running opposite direction at the speed of 80 kmph in 9 seconds. ఒక 270 మీటర్లు పొడవున్నటువంటి రైలు 120 kmph వేగంతో మరొక రైలు దానికి ఎదురుగా వస్తూ ఉంది. ఎంత స్పీడ్తో? 80 kmph స్పీడ్తో వస్తూ ఉంది. ఆ నడుస్తున్న రైలును 9 సెకండ్లలో రైలును దాటింది అంటే డిస్టెన్స్ ఏమంటది? 2 ట్రైన్స్ యొక్క లెంత్. 2 ట్రైన్స్ యొక్క L1 + L2. ఒక రైలుదేమో 270 మీటర్స్ ప్లస్ L2 తెలియదు, వాడు అదే కనుక్కుంది. రెండో రైలు పొడవు L2 డిస్టెన్స్ నథింగ్ బట్ స్పీడ్ ఇంటూ టైం. స్పీడ్ ఎంత? ఆపోజిట్ డైరెక్షన్స్ మీన్స్ యాడింగ్ 120 + 80 200 km/h మీటర్ పర్ సెకండ్ లేక మార్చాలంటే 5/18. ఇది స్పీడ్. టైం ఎంత అన్నాడు? 9 సెకండ్స్లో క్రాస్ అవుతుంది. స్పీడ్ ఇంటూ టైం. 9 1s 9 2s 2 1s 200s. సో 270 + L2 = 500. L2 ఎంత చెప్పండి ఇంకా డైరెక్ట్గా? 500 - 270 230 మీటర్స్. 230 మీటర్స్ రైట్. సో మనం నెక్స్ట్ లెవెల్కి కంపల్సరీ ఇంప్రూవ్ చేసుకోవాలి రైట్. సో స్లోగా చెప్పడం రైట్ మ్యాటర్ కాదు ఇక్కడ. మనకు కంపల్సరీగా మనము డే టు డేకి ఇంప్రూవ్ అవుతూ ఉండాలి. సో క్వశ్చన్స్ అవుతానే డైరెక్ట్ ఆన్సర్ తీసుకొని చేసే లెవెల్కి ఇంప్రూవ్ కావాలి. ఏమైనా డౌట్ ఉందా? రైట్. నెక్స్ట్ క్వశ్చన్. 2 trains are running in opposite directions with the same speed. If the length of each train is 120 meters, length of each train ఒక్కొక్కటి 120 మీటర్లు రైట్. రెండుటి యొక్క లెంత్ 120. రెండు రైలు సమాన వేగాలతో ఎదురెదురుగా రన్నింగ్ ఇన్ ఆపోజిట్ డైరెక్షన్స్లో వస్తున్నాయి. ఇది 120 మీటర్సే, ఇది కూడా 120 మీటర్సే. క్రాసెస్ ఈచ్ అదర్ ఇన్ 12 సెకండ్. 12 సెకండ్లు ఒకటి దాటినాయి. అయితే దెన్ ది స్పీడ్ ఆఫ్ ఈచ్ ట్రైన్ ఈజ్ రైట్ విత్ సేమ్ స్పీడ్ అన్నాడు ఇక్కడ. క్వశ్చన్ కూడా రెండు ఒకే వేగంతోనే వస్తున్నాయి. సో ఎంత అన్నాడు? సపోజ్ ఇది ఎక్స్ అయితే ఇది కూడా ఏమంటే స్పీడ్ ఎక్స్, లేదా ఎస్ అనుకుందాం రైట్. ఎస్ అనుకుందాం. ఆపోజిట్ డైరెక్షన్స్ అంటే రిలేటివ్ స్పీడ్ ఏమవుతుంది? రెండింటికి యాడ్ అవుతుంది. ఎస్ + ఎస్ = స్పీడ్ నథింగ్ బట్ డిస్టెన్స్ బై టైం. డిస్టెన్స్ ఎంత ఇక్కడ? 240 రైట్. 120 + 120/12 నథింగ్ బట్ 240/12. 12 1s 12 20s. 2 × s = 20 m/s. 2 1s 2 10s. స్పీడ్ ఎంత అంటే 10 m/s. 5 2s 10, 18 2s 36 kmph. ఒక్కొక్క రైలు యొక్క వేగం ఎంత? 36 kmph. డౌట్ ఉంది? క్లియరా? డౌట్ ఉంటే అడగండి, రిపీట్ చేస్తా. రైట్. నెక్స్ట్ క్వశ్చన్ రైట్. 2 trains of equal lengths take 10 seconds and 15 seconds respectively to cross a telegraph post. ఒక రైలుకేమో 10 సెకండ్లలో దాటుతుందంట టెలిగ్రాఫ్ పోస్ట్, ఇంకోటేమో 15 సెకండ్లలో టెలిగ్రాఫ్ పోస్ట్ను దాటుతుంది అంటున్నాడు. రెండు రైలు ఒక టెలిగ్రాఫ్ వరుసగా 10-15 సెకండ్లలో దాటును. అయితే ఇఫ్ ది లెంత్ ఆఫ్ ఈచ్ ట్రైన్ బి 120 మీటర్స్, వాటి యొక్క లెంత్స్ కూడా ఇచ్చినాడు. రెండింటి యొక్క లెంత్ ఎంత? ఇది 120 మీటర్సే, ఇది కూడా 120 మీటర్సే. అయితే ఇన్ వాట్ టైమ్ విల్ దే క్రాస్ ఈచ్ అదర్ ట్రావెలింగ్ ఇన్ ఆపోజిట్ డైరెక్షన్స్? రెండు ఎదురెదురుగా వచ్చినప్పుడు ఎంతసేపట్లో క్రాస్ అవుతాయి? స్పీడ్స్ కనుక్కుందాం. 120/10 ఎంత? 12 m/s. ఇక్కడ 120/15 ఎంత? 8 m/s. రాయచ్చా డైరెక్ట్గా? రైట్. ఇప్పుడు రెండు ఎదురెదురుగా వచ్చినప్పుడు
ఆపోజిట్ డైరెక్షన్స్లో వచ్చినప్పుడు ఒకదాన్ని మరొకటి దాటడానికి పట్టే టైం ఎంత అంటే టైం ఈజ్ ఈక్వల్ టు డిస్టెన్స్ బై స్పీడ్. డిస్టెన్స్ ఎంత అంటే ఒకదాన్ని మరొకటి దాటాలి అంటే 120 + 120 240 రైట్. డైరెక్ట్ రాస్తున్నా ఇంకా బై స్పీడ్ ఎంత చెప్పండి. ఒకటేమో 12 ఒకటేమో 8 రెండు ఏం చేయాలి ఆపోజిట్ డైరెక్షన్స్ మీన్స్ యాడ్ చేస్తాం. 12 + 8 20 0 0 12 2 1s 2 12s సో 12 సెకండ్స్. సో మనకి ఎంత టైం పడుతుంది 12 సెకండ్స్ రైట్. నెక్స్ట్ ఏమైనా డౌట్ ఉందా రైట్. డౌట్ ఉంటే రైట్ అడగండి రిపీట్ చేస్తాను. కరెక్ట్. నెక్స్ట్ క్వశ్చన్. A train 108 meters long moving at a speed of 50 kmph crosses a train 112 meters long coming from opposite direction in 6 seconds. రెండు రైళ్ళు రైట్ ఆపోజిట్ డైరెక్షన్ అంటున్నాడు. ఏ ట్రైన్ 108 meters లాంగ్ ఒకటి, ఇంకోటి వచ్చేసి తర్వాత మాట్లాడిన 112 meters లాంగ్ రైట్. ఫస్ట్ ట్రైన్ స్పీడ్ ఎంత అంటే 50 kmph వెళ్తే డైరెక్షన్ ఆపోజిట్ డైరెక్షన్ ఇన్ 6 seconds 6 సెకండ్లలో ఒకదానిని ఒకటి దాటును. అయితే రైలు యొక్క వేగం ది స్పీడ్ ఆఫ్ సెకండ్ ట్రైన్ అంటున్నాడు రైట్. టూ ఆపోజిట్ డైరెక్షన్స్ వస్తే కనుక రిలేటివ్ స్పీడ్ ఏమవుతుంది S1 + S2. S1 ఆల్రెడీ తెలుసు 50 ప్లస్ S2 తెలియదు. స్పీడ్ నథింగ్ బట్ డిస్టెన్స్ బై టైం. డిస్టెన్స్ ఎంత టూ ట్రైన్స్ ఆపోజిట్ ట్రైన్స్ వస్తే క్రాసెస్ ఈచ్ అదర్ క్రాసెస్ ఏ ట్రైన్ అని ఎప్పుడు ఏం చేస్తాం లెంత్ ఆఫ్ టూ ట్రైన్స్. సో 108 + 112 బై టైం ఎంత ఇచ్చినాడు 6 seconds. సో ఈక్వల్స్ టు 50 + S2 ఈక్వల్స్ టు 220/6 3s 2110 110/3 మీటర్/సెకండ్. మీటర్/సెకండ్ km/h లేక మారుస్తే 22 రైట్. ఎందుకంటే ఇక్కడ 50 kmph ఉంది, అది కూడా kmph లో మారుతుంది. 22 5s సో కాబట్టి 6 22s 132. 50 + S2 = 132 kmph. లేదు సార్ నేను ఇంటూ 18/5 రాసుకుంటా అంటే రాసుకోండి నో ప్రాబ్లం. సో ఇప్పుడు S2 + 50 = 132 అయితే S2 = ఎంత 132 - 50 82 kmph. రెండవ రైలు యొక్క వేగము పొడవుగా తెలుగులో అది చేంజ్ చేసుకోండి రైట్. న్యూ ఎడిషన్స్లో అయితే అప్డేటెడ్ వర్షన్లో అయితే ఏం మిస్టేక్ ఉండదు, పాత బుక్స్లో అయితే పొడవు అని ఉంది. రెండు రైలు ఎదురెదురుగా వచ్చినప్పుడు రైట్ ఒకదాన్ని ఒకటి దాటాలి అంటే డిస్టెన్స్ ఏం తీసుకుంటాం రెండు రైళ్ళ పొడవులు బై టైం ఇచ్చినాడు. వీళ్ళు ఆపోజిట్ డైరెక్షన్స్ ఉన్నప్పుడు స్పీడ్ ఏమైతే రెండు యాడ్ అవుతాయి. నెక్స్ట్ క్వశ్చన్. ఏ ట్రైన్ X స్పీడింగ్ విత్ 120 kmph క్రాసెస్ అనదర్ ట్రైన్ Y. ఒక రైలు మరొక దాన్ని దాటుతుంది అంటే డిస్టెన్స్ ఏమంటది లెంత్ ఆఫ్ టూ ట్రైన్స్ రన్నింగ్ ఇన్ ద సేమ్ డైరెక్షన్ ఇన్ 2 minutes. ఒకే దిశలో వెళ్తూ 2 నిమిషాలలో ఒక రైలు మరొకటి దాటింది. ఇది X అనే రైలు అంటే ఇది Y అనే రైలు వాడు ఇచ్చిన పేర్లు రైట్. 2 నిమిషాలలో దాటింది. ఇఫ్ ది లెంగ్త్ ఆఫ్ ట్రైన్స్ X and Y be one is 100 meters, other is 200 meters respectively, what is the speed of ట్రైన్ Y రైట్. ఆల్రెడీ మొదటి ట్రైన్ ఇచ్చినాడు, దీని స్పీడ్ అంతా 120 kmph అని ఇచ్చేసినాడు. సో వాటిని బేస్ చేసుకొని చేస్తాం రైట్. ఒకే దిశలో వెళ్తూ ఉంటే రైట్ ఒకటేమో 120 kmph ఇంకోటి 200 kmph రైట్. చూసుకుందాం. టైమ్ స్పీడ్ తెలుసు, సేమ్ డైరెక్షన్ మీన్స్ S1 - S2 అంటే ఇక్కడ 120 మైనస్ అంతేనా 120 - S2 తెలియదు ఈక్వల్స్ టు డిస్టెన్స్ ఎంత అంటే 100 + 200 100 + 200 బై టైం ఎంత అన్నాడు 2 minutes. మినిట్స్ని సెకండ్స్ లేక మార్చండి. ఎస్ 120 seconds. సో 120 - S2 = 300/120 0 0 క్యాన్సల్ రైట్ 4 6 ఓకే 30/12 ఇట్లా రాద్దామని 30/12 మీటర్/సెకండ్. దీన్ని నేను km/h లేక మార్చాలంటే 30/12 × 18/5 5 1s 5 6 6 1s 6 2s 2 1s 2 9s. సో ఎన్ని kmph అంటే 120 - S2 = 9 kmph. S2 = ఎంత అంటే 120 - 9 111 kmph 111 kmph. సో ఒకటైతే ష్యూర్, ఈ క్వశ్చన్ ఈజీగా ఎట్లా చేయొచ్చు, ఈ క్వశ్చన్ ఇంత చేయకోకుండా ఎట్లా చేయొచ్చు. ఒకటి 120 అంటే రెండు సేమ్ డైరెక్షన్లో వెళ్తున్నాయంటే ఖచ్చితంగా 120లో సబ్ట్రాక్ట్ చేయాలన్నా యాడ్ చేయాలన్నా 120లో సబ్ట్రాక్ట్ చేయాలన్నా యాడ్ చేయాలన్నా కంపల్సరీగా 120 మైనస్ అంటే 120 కంటే ఖచ్చితంగా ఏమంటుంది సెకండ్ ట్రైన్ తక్కువ ఉంటుంది. ఆప్షన్లో చూడండి 3 120 కంటే ఎక్కువ, ఓన్లీ ఇది ఒకటే 120 కంటే తక్కువ.
అట్లా కూడా అబ్జర్వ్ చేయొచ్చు. మనం కొంచెం స్పీడ్గా చేయాలనుకుంటే సో ఈ టైప్ లైన్ చేయొచ్చు. రైట్ ఇక్కడ 6 2s 6 5s 5/2 అంటే 9 kmph డైరెక్ట్గా అయినా రాసుకొని చేసేయచ్చు. ఓకేనా? ఏం డౌట్ ఉంది? 120 కంటే తక్కువ ఉండేది ఒకటే ఆప్షన్, డైరెక్ట్ పెట్టేసి మూవ్ వెళ్ళిపోవచ్చు. ఎందుకంటే ఒకటి 120 అంటే ఇంకోటి కంపల్సరీగా దానికంటే తక్కువే ఉండాలి. 120 - S2 చేస్తేనే మనకు రిలేటివ్ స్పీడ్ వస్తుంది కాబట్టి. రైట్, ఏం డౌట్ ఉంది? టూ ట్రైన్స్ ట్రావెల్ ఇన్ ఆపోజిట్ డైరెక్షన్స్. రైట్, రెండు రైళ్లు ఎదురుబెదురుగా వస్తున్నాయి. అట్ 36 kmph అండ్ 45 kmph 45 kmph వేగంతో వెళ్తున్నాయి. అండ్ ఏ మ్యాన్ సిట్టింగ్ ఇన్ స్లోయర్ ట్రైన్, మెల్లగా వెళ్ళే రైలులో కూర్చున్న వ్యక్తిని పాసెస్ ది ఫాస్ట్ ట్రైన్ ఇన్ 8 seconds. వేగంగా వెళ్ళే రైలు 8 సెకండ్లలో క్రాస్ చేసింది అంటున్నాడు. రైట్, ఓకే. లెంత్ ఆఫ్ ది ఫాస్టర్ ట్రైన్, ఒక రైలులో కూర్చున్న వ్యక్తిని దాటును అంటే కంపల్సరీగా లెంత్ ఏం తీసుకుంటాం? మరొక రైలు పొడవు అంటే ఫాస్టెస్ట్గా వెళ్ళి అది కనుక్కుంటాం. ఒకవేళ స్లోయెస్ట్ ట్రైన్ లెంత్ అడిగింటే కాన్ డిటర్మైన్ చెప్పలేం. 2 are in ఆపోజిట్ డైరెక్షన్ అంటే మనం ఏం తీసుకుంటాం? రిలేటివ్ స్పీడ్ ప్లస్. రైట్, ఇక్కడ స్పీడ్ ఎంత అవుతుంది మనకు? బోత్ ఆర్ ఇన్ మూవింగ్ కాబట్టి 36 + 45 81 kmph. మీటర్ పర్ సెకండ్ లేక వస్తే 9 9s 45. సో 5 9s 45/2 సారీ 9 9s 81 5 9s 45/2 మీటర్ పర్ సెకండ్. లెంత్ ఆఫ్ సెకండ్ ట్రైన్ L2 ఎంత అంటే స్పీడ్ ఇంటూ టైం. స్పీడ్ 45/2, క్రాస్ చేసింది ఎంతసేపట్లో అంటే మనకు 8 secondsలో. సో ఇంటూ 8, 2 1s 2 4s 45 × 4 ఎంత? 180 meters. నాకు కావాల్సిన ఆన్సర్ 180 meters. రైట్, రెండవ రైలు పొడవునే కనుక్కోగలము. రైట్, ఎందుకంటే మెల్లగా వెళ్ళే రైల్లో కూర్చొని. రైట్, ఇక్కడ కూర్చుండే రైల్లో ఒకవేళ వాడు ఇక్కడ కూర్చొని ఉంటే కనుక స్పీడ్ ఏం చేస్తాం? సేమ్. అప్పుడు వచ్చే పొడవు ఏమవుతుంది మనకు? మొదటి రైలు పొడవు. రెండవ రైల్లో కూర్చుంటే మొదటి రైలు పొడవు అనుకుంటాం. మొదటి రైలు కూర్చోంటే కనుక రెండవ రైల్లో పొడవు మనం ఈజీగా ఐడెంటిఫై చేయొచ్చు. రైట్, నెక్స్ట్ క్వశ్చన్. ఏదైనా అర్థం కాకుండా అడగండి, రిపీట్ చేస్తాం. 2 trains are running at 40 kmph and 20 kmph respectively in the same direction. రెండు రైళ్లు, ఒకటి 40 kmph ఇంకోటి 20 kmph ఒకే దిశలో ప్రయాణిస్తున్నవి అనేది వాడు ఫస్ట్ ఇచ్చిన స్టేట్మెంట్. అయితే ఫాస్ట్ ట్రైన్ కంప్లీట్లీ పాస్ ఏ మ్యాన్ సిట్టింగ్ ఇన్ ద స్లోయర్ ట్రైన్. రైట్, మెల్లగా వెళ్ళే రైట్ ఒకే దిశలో వెళ్ళేటప్పుడు ఆల్వేస్ ఫాస్ట్ ట్రైన్ క్రాసెస్ స్లోయర్ ట్రైన్. స్లోయర్ ట్రైన్ అనేది ఎప్పుడు ఫాస్ట్ ట్రైన్ క్రాస్ చేయలేదు. కాబట్టి మెల్లగా వెళ్ళే రైలులో కూర్చున్న వ్యక్తిని వేగంగా వెళ్ళే రైలు ఎన్ని సెకండ్లలో క్రాస్ చేసింది అన్నాడు? 5 సెకండ్లలో క్రాస్ చేసింది. అయితే మనకి కావాల్సింది లెంత్ ఆఫ్ ఫాస్ట్ ట్రైన్. ఇక్కడ కూడా ఫాస్టెస్ట్ ట్రైన్ పొడవు ఎంత? రైట్, లెంత్ ఆఫ్ ఫాస్ట్ ట్రైన్ లెంత్ ఎంత అంటే స్పీడ్ ఇంటూ టైం. వేగంగా వెళ్ళే లెంత్ నథింగ్ బట్ డిస్టెన్స్, స్పీడ్ ఇంటూ టైం. సేమ్ డైరెక్షన్ మీన్ రిలేటివ్ స్పీడ్ ఏమవుతుంది? మైనస్. రైట్, 40 - 20 kmph 20 kmph అనేది రిలేటివ్ స్పీడ్. సో స్పీడ్ ఇంటూ టైం కాబట్టి 40 kmph మీటర్ పర్ సెకండ్ లేక మారుస్తే ఇంటూ 5/18 రైట్, ఇది స్పీడ్. టైం ఎంత? ఎన్ని సెకండ్స్లో క్రాస్ అయిందని అన్నాడు? 5 secondsలో క్రాస్ అయింది. 2 9s 2 20s 25s 100 100 × 5 500/9 meters. 9తో రైట్, 9 5s 45 అగైన్ 9 5s 45 55 5/9 సారీ 20 కదా, సారీ. రైట్ 20 × 5/18 రైట్, ఇంటూ టైం ఎంత అంటున్నాడు? 5 seconds. 2 9s 2 10s 10 5s 50 50 × 5 250/9 meters. నథింగ్ బట్ 9 2s 18 70 9 7s 63 7/9 meters. 27 7/9 meters. రైట్, స్పీడ్ ఎంత అంటే రిలేటివ్ స్పీడ్ 20 కాబట్టి 20 × 5/18 × 5. రైట్, క్లియర్? సో మనకు రైట్ కాన్సెప్ట్ దగ్గర క్లియర్గా చెప్పింది. మెయిన్ ఏంటంటే ఒక రైలులో కూర్చున్న వ్యక్తిని దాటున్నప్పుడు మనం ఫైండ్ అవుట్ చేసేది మరొక రైలు పొడవును మాత్రమే ఫైండ్ అవుట్ చేస్తాం. అది మెయిన్ ఇంపార్టెంట్. సో మ్యాన్ సిట్టింగ్ ఇన్ అనదర్ ట్రైన్ అని వాడు మాట్లాడేటప్పుడు సో ఆ కేసును అబ్జర్వ్ చేయండి బాగా. కాన్సెప్ట్ ఒకసారి మళ్ళీ రీకాల్ చేసుకోండి, ఐడియా వస్తుంది. ఏ ట్రైన్ ఓవర్టేక్స్ 2 persons ఆర్ వాకింగ్ ఇన్ ద సేమ్ డైరెక్షన్ ఇన్ విచ్ ది ట్రైన్ ఈజ్ గోయింగ్. రైలు ఏ డైరెక్షన్లో? ఒక రైలు అది నడుస్తున్న దిశలోని 2 kmph 4 kmph వేగాలతో నడుస్తున్న ఇద్దరు వ్యక్తులను వరుసగా 9 10 సెకండ్లలో పూర్తిగా దాటింది. ఇద్దరు వ్యక్తులు నడుస్తున్నారు ఏ డైరెక్షన్లో? మళ్ళీ ట్రైన్ వెళ్ళే డైరెక్షన్లోనే. ఒకడేమో రేట్ అట్ ది రేట్ ఆఫ్, ఒకడు 2 kmph ఇంకొకడేమో 4 kmph నడుస్తున్నాడు. అంతేనా? పాసెస్ దెమ్ కంప్లీట్లీ ఇన్ 9 seconds అండ్ 10 seconds. వీనేమో 9 secondsలో క్రాస్ చేసింది, వీనేమో 10 secondsలో క్రాస్ చేసింది. ఒక రైలు మనిషిని దాటిందంటే ఎంత డిస్టెన్స్ ట్రావెల్ చేస్తుంది?
లెంత్ ఆఫ్ ట్రైన్. సో వీని దాటినప్పుడైనా లెంత్ ఆఫ్ ట్రైనే, వీని దాటినప్పుడైనా లెంత్ ఆఫ్ ట్రైనే. సో రెండు కేసెస్లో ఏం చెప్పొచ్చు, డిస్టెన్స్ ఈక్వల్, డిస్టెన్స్ నథింగ్ బట్ స్పీడ్ ఇంటూ టైం, రైట్, స్పీడ్ ఇంటూ టైం. సో స్పీడ్ ఎంత అంటే ఎక్స్, ఇప్పుడు ఇక్కడ ఎస్ అనుకున్నా, స్పీడ్ ఆఫ్ ట్రైన్ ఎస్టీ లేదా ఎస్ఏ అనుకుందాం, మనకు ఈజీగా ఎస్ అనుకుందాం, రైట్. రిలేటివ్ స్పీడ్ ఏమవుతుంది, ఎస్ -2 అంతేనా, ఎస్ -2 ఇంటూ ఎన్ని సెకండ్స్లో 9 సెకండ్స్, ఎస్ -2 ఇంటూ 9 సెకండ్స్ ఈక్వల్స్ టు, ఈ కేసులో స్పీడ్ ఎంత అవుతుంది, ఎస్ -4 ఇంటూ 10 సెకండ్. ఎందుకంటే రెండు కేసెస్లో డిస్టెన్సెస్ ఈక్వల్, ఆ రెండింటిని ఈక్వల్ చేస్తాం. సో 9s -18 ఈక్వల్స్ టు 10s -40, రైట్. డౌట్ రావచ్చు, సార్ ఇదేమో KMPHలో ఉంది, ఇదేమో సెకండ్స్లో ఉంది, ఎట్లా చేంజ్ చేస్తున్నారు అని. ఈ సెకండ్స్ని అవర్స్ లేక మారుస్తే ఏం రాసావు, బై 3006, ఇటుక పక్క ఊరు ఏం రాసావు, బై 3, రెండు ఏమైతే మళ్ళీ, రైట్. సో అందుకు మనకు అవసరం లేదు, మనం ఎంత రేపుని ఈజీ వేలో చేయాలి కానీ డిఫికల్టీ కాకూడదు. సో ఇక్కడ నేను రాసేది డౌట్ ఉంటే తీసుకోండి, L1 ఈక్వల్ టు L2, రెండు కేసెస్లో లెంత్ ఆఫ్ ట్రైన్ అనేది ఈక్వల్, L1 ఎందుకంటే డిస్టెన్సెస్ ఈక్వల్ కాబట్టి. ఇంకా ఇది ఈజీగా చేయొచ్చు అనుకున్నా. 40 యువతలకు వస్తే ప్లస్ 40 - 18 ఎంత అంటే 22 kmph ఈక్వల్స్ టు 10s - s, 10s - 9s ఎంత, ఎస్. స్పీడ్ ఆఫ్ ట్రైన్ ఎంత, 22 kmph. కానీ క్వశ్చన్లో అడిగింది స్పీడ్ ఆఫ్ ట్రైన్ కాదు, అడిగింది లెంత్ ఆఫ్ ట్రైన్, రైలు పొడవు ఎంత అంటే స్పీడ్ ఇంటూ టైం. స్పీడ్ 22 kmph మీటర్ పర్ సెకండ్ లేక మార్చాలంటే ఏం చేస్తాం, ఇంటూ 5/18 మీటర్ పర్ సెకండ్, రైట్. ఆ రైలు సారీ ఈ కేసు కాదు, ఇంటూ 5/18 కాదు, డైరెక్ట్గా అది ఎంతసేపట్లో మనిషిని దాటింది లేదు. రెండు కేసెస్ ఉన్నాయి, ఒకటి ఇదైనా లెంతే, ఇదైనా ఏదో ఒకటి తీసుకోండి. 22 - 2 ఇంటూ 9 సెకండ్స్ ఆర్ 22 - 4 ఇంటూ 10 సెకండ్స్, అది మనం అబ్జర్వ్ చేయాలి. 22 - 2 ఇంటూ 9 సెకండ్స్, ఇదేమో KMPH. ఇప్పుడు 22 - 2 అంటే 20 ఇంటూ 5/18 ఇంటూ 9, 9 1s 9 2s 2 1s 2 10s 10 ఇంటూ 5 50 మీటర్స్. లెంత్ ఆఫ్ ట్రైన్ ఎంత, 50 మీటర్లు. లేదు 22 - 4 ఇంటూ రాసి ఏం చేస్తాం, 10 రాస్తాం, రైట్. 18 KMPH అంటే ఏమవుతుంది, 5 ఇంటూ డైరెక్ట్గా 10 వస్తుంది, 5 ఇంటూ 10 50, ఏది చేసినా ఓకే, రైట్. క్వశ్చన్ మనం చదివి రిసీవ్ చేసుకోవడం ఇంపార్టెంట్. లైట్ ఈ ఫిగర్స్ ఇదంతా రాయడం అనవసరం, ఎగ్జామ్కి పోతేనే మనం రాయాల్సింది. ఆ క్వశ్చన్ అయిపోయేసరికి ఈ స్టెప్ పడి ఉండాలి, ఆ స్టెప్ రాసేసరికి ఎస్ వాల్యూ ఐడియా రావాలి, ఎస్ వాల్యూ ఐడియా వచ్చేసరికి లెంత్ ఆఫ్ ట్రైన్ మైండ్లో క్యాలిక్యులేట్ చేయాలి. అది మనం ఇంప్రూవ్ కావాల్సిన లెవెల్. ఓకే, ఏం డౌట్ ఉంది, రైట్. నెక్స్ట్ క్వశ్చన్. ఓకే.